พี่น้อง มื้อนี้ข่อยมาเว้าคดีเป็นอุทาหรณ์สอนใจจากทนายเกิดผล เล่าคดีอุทาหรณ์ ลูกหนี้เบี้ยวหนี้ 5 ล้าน ปล่อยให้คนค้ำถูกยึดที่นา ซ้ำเย้ยโง่มาค้ำเอง สุดท้ายชักปืนยิงดับ ศาลฎีกาชี้บันดาลโทสะ รอลงอาญา มูลเหตุมันเป็นจังซี่ มันเป็นจังซี่ พี่น้องเอ๋ย ทนายเกิดผล ลาวเป็นทนายคนที่ไปยิงน่ะ เป็นทนายจำเลยว่าต่อไป ลาวมาเปิดเผย ลาวมาเปิดเผยว่าจังซี่ ลูกความลาวซึ่งเป็นจำเลย ซึ่งไปยิงผู้อื่นน่ะนะ เป็นผู้ค้ำประกันให้เขาเจ้า เขาเจ้าไปยืมหนี้ ผู้ตายน่ะไปยืมหนี้ยืมสินมาทั้งเบิดสี่ฉบับ สี่ฉบับ รวมทั้งสิ้นเป็นเงิน 5 ล้านบาท หลังจากนั้นก็ไม่ส่งตามสัญญาทุกฉบับเลย เป็นเหตุให้คนค้ำน่ะจะต้องมารับผิดชอบ พี่น้องเอ๋ย เป็นเงินรวมทั้งสิ้น 5 ล้านบาท บัดนี้นี่ ลาวก็ไปเว้ากับอันผู้ไปยืมเงินน่ะ ส่งหนี้ให้ข่อยแหน่ ส่งหนี้ให้ข่อยแหน่ ข่อยสิถูกยึดที่นาดินดอนตอนหญ้าแล้ว ซอยข่อยแหน่ ส่งให้ข่อยแหน่ ลาวไปเว้ากับเขาผู้มือปืนน่ะ บัดนี้ผู้ไปยืม ผู้ตุ้ยก็เลยว่า แล้วแต่แล้ว อยากโง่มาค้ำเอง อยากโง่ อยากเสือกโง่มาค้ำเอง ว่าซั่นว่าน่ะ ลาวก็เลยสูนแล้วเนาะเฮ้ย บ่รับผิดชอบแล้ว แถมมาเว้าเย้ยเว้าหยันอีก ลาวสูน ลาวชักปืนยิงปุ้ง ดับอนาถเลย พี่น้องเอ๋ย บัดนี้นี่ มันก็ต้องตกเป็นจำเลยเนาะ ไปฆ่าเขาตุ้ยนะ บัดนี้ทั้งเขาเจ้าก็ฟ้องร้องเนาะ บัดแต่ฟ้องร้องปุ๊บ ศาลชั้นต้นตัดสินจำคุก 16 ปี เนื่องจากว่ารับสารภาพลดลงครึ่งหนึ่งเหลือ 8 ปี ศาลชั้นต้นว่าจังซี่ บัดนี้ทนายก็พาไปยื่นอุทธรณ์ต่อ ยื่นอุทธรณ์ อุทธรณ์ก็ยืนยันตามศาลชั้นต้น คือให้จำคุก 16 ปี ลดครึ่งหนึ่งเหลือ 8 ปี พี่น้องเอ๋ย บัดนี้มื้อสุดท้าย เทื่อสุดท้าย ทนายเกิดผลก็เลยพาไปยื่นต่อศาลฎีกาต่อ ศาลฎีกาก็เลยมีคำวินิจฉัยว่า การที่จำเลยค้ำประกันเงินกู้ให้ผู้ตุย และผู้ตุยได้รับเงินแล้วตั้งใจผิดสัญญาทุกฉบับ จนจำเลยในฐานะผู้ค้ำประกันถูกยึดที่นา และล้มป่วยเพราะความเครียด เมื่อไปพูดคุยขอให้ผู้ตุยรับผิดชอบหนี้สิน ผู้ตุยก็ท้าทายและพูดจาเยาะเย้ยถากถางว่าจำเลยเสือกโง่เองที่มาค้ำประกัน การค้ำประกันของผู้ตุย จึงเป็นการข่มเหงจิตใจของจำเลยอย่างร้ายแรง ด้วยเหตุไม่เป็นธรรม การที่จำเลยใช้ปืนยิงผู้ตุย จึงเป็นการกระทำโดยบันดาลโทสะ ศาลฎีกาบอกว่าทำโดยบันดาลโทสะ เจ้าไปเว้าเย้ยเว้าหยันเขา ศาลฎีกาแก้เป็นจำคุกจำเลยเหลือ 5 ปี และให้รอลงโทษไว้ 2 ปี ขอบคุณศาลที่เมตตาต่อจำเลยครับ ไม่อยากบอก จุดจุดจุด สมควรตุย ทนายว่าบ่อยากบอก จุดจุดจุด สมควรตุย ให้จำคุกเหลือ 5 ปีเนาะ จากที่ชั้นต้นกับอุทธรณ์ให้ 8 บัดนี้ฎีกาให้เหลือ 5 แต่รอลงอาญาไว้ 2 ปี เว้าง่าย 2 ปี บ่ทันถูกติดคุกเทื่อ บ่ได้นอนคุกเทื่อ โอ้ย เว้าไปเว้ามากะตาลิโตนอยู่ดีเนาะ คนค้ำประกันเนี่ย คนค้ำประกันเสมือนเหมือนว่าไปเป็นหนี้นำเขานะ ไปยืมเงินนำเขานะ ฉะนั้นแล้วสิค้ำประกันผู้ใดคิดดีๆ คิดดีๆ พี่น้องเอ๋ย เฮาไปค้ำประกันเขา เฮาบ่ได้เงินนำเขาจักบาท แต่เสมอเหมือนว่าเราไปเป็นหนี้กับเขานะ เขาไม่ใช้หนี้ เจ้าหนี้มาเร่งรัดเอากับเราได้ พี่น้องเอ๋ย บ่จำเป็นอย่าไปหาค้ำผู้อื่น พี่น้อง ค้ำมาแล้ว โอ้ย เขาบ่ใช้หนี้ใช้สินมาแล้วก็เป็นทุกข์นั่นล่ะ ไปทวงเขา เขาเว้าเย้ยเว้าหยันอีกต่างหาก มึงโง่มาเสือกมาค้ำเองพุ้นน่ะ พี่น้องเอ๋ย มันเป็นตาลาวสูนอีหลีที่เห็นว่ากระไดเนาะ เป็นคดีอุทาหรณ์สอนใจ พี่น้องเอ๋ย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ